ย่านุของน้องอ๊ะอายเดือดต่อเนื่อง อ้างขึ้นมาว่าเป็นเอฟซี นี่เจ้าตั้งใจตั้งเพจมาดูดไลฟ์สดกลุ่มปิด แล้วยังดูดคลิปของบรรดาทีมงานในวงเอาไปลงเพจตนเองเพื่อสร้างรายได้ ให้เวลาลบ 2 วัน ถ้าบ่ลบเจอดีแน่ กราบทักทายสบายดีเอฟซีทุกๆ คน เอฟซีทุกๆ ท่านเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในช่วงค่ำๆ แลงๆ ท่านผู้ชมเนาะ ทักทายสบายดีเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว กราบขอสบายดีสวัสดีเอฟซีของน้องอ๊ะอาย เอฟซีของเสียงวิหค แล้วก็เอฟซีของย่านุของน้องอ๊ะอายนั่นเอง ท่านผู้ชมเนาะ คลิปนี้มาพบมาพ้อกันกะผสมปนเปกัน คลิปมื้อนี้เกี่ยวข้องกับเสียงวิหคทั้งนั้น บ่ว่าจะเป็นคลิปดี คลิปเดือด คลิปแสดงความยินดี คลิปปลุกสร้างเฮือนสร้างซานเนาะ แล้วก็คลิปการเคลื่อนไหวของน้องอ๊ะอายมื้อคืนนี้ เฮาก็ล้วนแล้วแต่เฮ็ดไปแล้ว แต่ว่าหว่างกี้นี้ประมาณ 3 นาทีผ่านไป คือย่านุของน้องอ๊ะอายก็ออกมาโพสต์ ออกมาเคลื่อนไหว เดือดเช่นเก่าเช่นเคย เดือดต่อเนื่องกับเรื่องที่ว่ามันมีคนสร้างเพจอยู่ทั้งแอปฟ้า ท่านผู้ชม คือปัจจุบันนี้เพจอยู่ทั้งแอปฟ้าหั้นน่ะเนาะ ทั้งประเทศไทยนี่สร้างรายได้เป็นกอบเป็นกำ และสร้างรายได้หลายกว่ายูทูบ และก็ง่ายกว่ายูทูบ เพราะฉะนั้นแล้วคนส่วนใหญ่จะบ่ค่อยเฮ็ดยูทูบ ถ้าเป็นยุคใหม่เนาะ มุ่งหน้ากันสร้างเพจ แต่ว่าการสร้างเพจนี่หากินง่ายโพด ดังที่ย่านุลาวออกมาเคลื่อนไหวก่อนหน้านี้หั้นแหละเนาะ ว่ามีหลายเพจเลยแหละ บ่แม่นเพจเพจเดียว ที่สร้างเพจขึ้นมา ใส่ชื่อคำว่ามีอ๊ะอายห้อยท้าย ใส่ชื่อคำว่ามีเสียงวิหคห้อยท้าย โดยอ้างตัวว่าเป็นเอฟซี เป็นแฟนคลับ เป็นพ่อฮักแม่ฮักแนวนั้นแนวนี้แหละ แต่สัมผัสว่าบ่มีการเคลื่อนไหว คันกรณีว่าเคลื่อนไหวเอาเป็นรูปบ่ เอาอีหยังต่างๆ หรือว่าเอาคลิปบางวรรคบางตอน แล้วเอามาสร้างเป็นข่าวของตนเองแน่ มีตนเองผสมประสานอยู่แน่ก็พอไค อันนี้เขาก็บ่เว้าว่าหยัง แต่ว่าการที่เจ้าเอาเรื่องราวการเคลื่อนไหวของน้องอ๊ะอายของเสียงวิหค โดยเฉพาะเจ้าไปเอาไลฟ์สดกลุ่มปิดนี่นะ มาลงนี่นะ มันเป็นกฎข้อห้ามอีหลีอีหลอใด๋ ขนาดเจ้าไปดูดคลิปธรรมดานะ การเคลื่อนไหวของพี่ๆ น้องๆ ซึ่งเขามีการเอาลงและหารายได้อยู่เพจของเขาแล้ว แต่เจ้าไปดูดเอามาลงตื่ม มันก็ผิดแล้ว คันกรณีว่าเจ้าเอาไปลงทางยูทูบ เจ้าเอาไปจักนาที 2 นาที แล้วเจ้าไปตัดต่อใส่เรื่องราวข่าวสารของเจ้า มันต้องให้มีโตของเจ้าลงทุนลงแรงแหน่จักหน่อยหนึ่ง เขาก็บ่ว่าหยัง แต่อันนี้คือเจ้าของต้นฉบับก็สร้างเพจมาแล้วก็มีลง เขาก็หารายได้ของเขา แต่เจ้าไปยาดแย่งเอาของเขามาลงในช่องเจ้า และเจ้าไปเปิดสร้างรายได้ นี่มันคือน่าเกลียด และเป็นสิ่งที่ย่านุของน้องอ๊ะอายบ่สามารถรับได้และให้อภัยบ่ได้ ปัจจุบันนี้ก็น่าจะมีแล้ว เขาน่าจะติดต่อไปหาหลายเพจแล้ว มันจึงมีการเคลื่อนไหวครั้งนี้มาเนาะ บอสนุน่าจะติดต่อไปแล้ว ลาวว่านี่ ลาวเคลื่อนไหวว่า อ้างขึ้นว่าเป็นเอฟซี ถ้าเอฟซีตัวจริง เขาจะแชร์ของคนในวงจ้า นี่บรึงลิ้นตั้งเพจมา เพื่อดูดคลิปไลฟ์สดกลุ่มปิด คลิปคนในวงไปหารายได้ ขอ สัดๆ ว่าจั่งใดดี ข้อยให้เวลาลบ 2 วัน บอกเลย พอพูดกะว่าขู่ ก็ลองเบิ่ง เลิกใจดีแล้วนะ ครั้งนี้คือชัดเจนมาก ชัดเจนที่สุด ชัดเจนคือแนวใด คือข้อยบ่เคยเห็นบอสนุ ข้อยบ่เคยเห็นย่านุของน้องอ๊ะอายเดือดขึ้นมาขนาดนี้ ความจริงแล้วมันมีทีมงานของเสียงวิหคพยายามออกมาแอคชั่นเกี่ยวกับเรื่องนี้แหละ แต่ว่าบ่เกี่ยวกัน บ่เกี่ยวคลิปของไลฟ์สดกลุ่มปิดเนาะ มีคนไปดูดเอาคลิปศิลปินคนนั้น ดูดเอาคลิปศิลปินคนนี้ ทั้งๆ ที่เขามีเพจประจำตัวของเขาแล้ว เขาสร้างรายได้อยู่แล้ว เขาลงปุ๊บ ฮีบไปดูดเอามาลงเพจตนเองปั๊บ รวมทั้งย่าน้องอ๊ะอายเช่นเดียวกัน เจ้าบ่อีหลูโตนสงสารอ๊ะอายได้บ่ ย่าอ๊ะอายก็เฒ่าก็แก่แล้ว ปล่อยให้ลาวลงคลิปของลาวเป็นอิสระแหน่เป็นหยัง ให้ลาวพอมีเงินซื้อข้าวซื้อน้ำซื้อขนมของต้อนตอนลาวเฒ่าลาวแก่ เพื่อแบ่งเบาภาระหลานอ๊ะอายได้บ่ แทนที่น่ะลาวลงคลิปลาวปึ๊บเกี่ยวกับน้องอ๊ะอาย แทนที่มันจะเป็นรายได้ของลาว ซ้ำพัดว่าเจ้าไปดึงเอาไปลงช่องเจ้า พอเห็นหน้าปกที่เป็นน้องอ๊ะอาย คนก็แห่เข้าไปเบิ่งเพจของเจ้า แทนที่ว่ายอดวิวเหล่านั้นมันจะตกเป็นของย่าของอ๊ะอายคนเดียว เพราะเฮาก็ฮู้แหละน้องอ๊ะอายดังระเบิดระเบ้อ เพียงแต่เขียนหัวข้อว่าเป็นน้องอ๊ะอาย เพียงแต่ใส่รูปหน้าปกว่าเป็นน้องอ๊ะอาย คนก็จะเข้าไปเบิ่ง เพราะฉะนั้นเจ้าฉวยโอกาสทั้งขึ้นทั้งล่อง หนึ่งมาเอารูปน้องอ๊ะอายไปขึ้น สองมาไปเอาไปดูดคลิปจากสมาชิกในวง ดูดคลิปย่าจากช่องจากเพจของย่าน้องอ๊ะอายไปลง เพราะฉะนั้นล่ะเจ้าบ่ลงทุนลงแรงหยังจักหน่อยเลย ข้อยนี่เว้าจนศพสิโปด กว่าข้อยจะได้ยอดวิวยอดหนึ่งมาน่ะ กว่าข้อยจะได้ไลค์ไลค์หนึ่งมานี่ แต่เจ้าน่ะเป็นคนไทยนำกันแท้ๆ เป็นคนประเทศไทยอยู่ผืนแผ่นดินไทยกับเขาแท้ๆ เป็นหยังต้องเฮ็ดแบบนี้ ถ้าฮักเป็นหยังต้องทำลาย คือถือว่าเจ้าทำลายเขาทางอ้อมได๋ เจ้าไปยาดคลิปของเขามาลงน่ะ แล้วใส่ชื่อใส่เสียงใส่หน้าปก คนก็สิฮุ่มมาใส่เบิ่งของเจ้า จากที่เขาจะไปเบิ่งของต้นฉบับ แต่กลับกลายคนมาเบิ่งของเจ้า มันน่าเกลียด แบบเว้าตามซื่อว่าน่าเกลียด ก็สมแล้วแหละ แต่พวกเจ้ายังมีโอกาสปรับปรุงแก้ไข ลบคลิปภายใน 2 วัน และต่อนี้ไปก็อย่าสู่ไปดูด อย่าสู่ไปเฮ็ด คันถ้าจะดูดก็ให้เครดิต ดูดก็อย่าสู่ดูดมาหมด คลิปต้นฉบับจักชั่วโมงหนึ่งก็ดูดมาจัก 2-3 นาที คลิปต้นฉบับ 4-5 นาที พวกเจ้าก็เอามาจัก 1 นาที 2 นาที เพื่อเอามาเฮ็ดเป็นข่าวและตัดแปะใส่กัน คันเฮ็ดแบบนี้มันก็จะบ่น่าเกลียดพอปานใด แต่อันนี้เขาเอาลงส่ำใด เจ้าก็เอาลงส่ำนั้น เขาเอาลงรูปแบบใด เจ้าก็เอาลงรูปแบบนั้น คือก๊อปปี้มาใส่โดยที่เจ้าบ่ได้เฮ็ดหยังจักอย่าง แล้วเจ้าก็มีรายรับ เพราะฉะนั้นแล้ว มันบ่สมควรที่จะเฮ็ด และก็สมควรแล้วแหละ ถูกบอสณุจัดการแบบนี้ เนาะ อย่าสู่อ้างมาเป็น FC เลย เอ้า คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป หรือไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์เนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี บ๊ายบาย